ฮัลโหลมิงลาบ้าเดี๋ยวนี้บาลีทุบยามในโซเชียลกองซีจูเลียตะคุทุบยาบามะอีหลุมโยกองซีจูเลียวิแพพยาปงซังกองซีจูเลียวทุบยามะเอล่าโซยินลูอะแมอะยาลีอะอะกา 3.5 โกตองบามะပြီးရှင်ဒီကချီဖြတ်တဲ့ဟာလေးတုံးမယ်ပြီးလို့ရှင်ဒီနီးတဲ့တချောင်းပေါက်လို့မယ်ပေါ့နော်ပြီးရင်ခေါင်းစည်းချုပ်ကွင်းလေးလို့မယ်ချီရတော့ကိုသုံးချင်တဲ့ချီသုံးလို့ရတယ်ဒီကတော့မစ်ကော်တွန်နဲ့ထိုးပြပါမယ်အဲဆိုရင်ပထမဆုံးချင်း73ခုထိုးပါမယ်စလစ်နော်နဲ့ထိုးပြီးသွားဆိုရင်ချိန်ထိုးပါမယ်တင်းနေတော့လေးငါချောင်းခွန်ရှိကိုစဲစတဲ့စနေစတော့ဒါဆိုရှင်အခုချိန်73ခုပြီးတော့ပါပြီအစောပိအခုဖုံမီ73ချက်ပြီးသွားပြီနောက်တစ်ခုကတန်ရှည်ထိုးရမယ်အတော့ပို့တန်ရှည်ထိုးရမယ်ဆိုတော့တည့်ရရမယ်ပြီးရင်ဖုံမီတစ်ချက်နှစ်ချက်တင်းနှင်းနှစ်ခုချက်မယ်နှစ်ခုချက်မျိုးသုံးခုမြောက်ထဲမှာထိုးမယ်နှစ်ခုတစ်ခါရင်မယ်နောက်ထပ်နှစ်ခုတစ်ခါရင်မယ်အဲ့ဒီအတိုင်းလေးပဲဒီဘက်အဆုံးထိဒီဘက်အဆုံးထိဆက်ပြီးတော့ပါမယ်ရည်ရမယ်အပေါက်တဲထင်မယ်နေတခါချိမယ်ရင်မယ်အပေါက်တဲထင်မယ်နှစ်ကြိုးတခါစီချိမယ်အဲ့အတိုင်းလေးဒီနောက်ဆုံးဒီဖုံမီလေးဒီ slip knot အရှိကဒီဖုံမီလေးမရောက်ခင်အထိဒီအထိကိုထိုးသွားလိုက်ပါနော်ဟုတ်ပြီကိုဆိုရှင်ဒီမှာနောက်ဆုံးအပေါက်ရဲ့အရှိတပေါက်ကိုရောက်လာပြီโอเคအဲ့တော့ဒီရဲအကုန်လုံးတိုင်ရှည်လေးနဲ့ထိုးသွားတယ်ဒီမှာတပေါက်ကျန်သေးရနော်ဒီနောက်ဆုံးအပေါက်မှာဘာလို့မလဲဆိုရှင်တိုင်ရော့ပုံစံနဲ့လုပ်မယ်အဲ့တော့တိုင်ရော့ဆိုတော့ဒီတပေါက်ထဲမှာပဲတိုင်ရော့ပုံစံပါမယ်ကျိုးယူမယ်နှစ်ခုကိုတစ်ခါချိမယ်ပြီးရင်ဒီနှစ်ကြိုးအထပ်မပေါင်းသေးဘူးတရေထည့်ရပြီးဒီပေါက်ထဲမှာပဲနောက်တစ်ခါယူမယ်နှစ်ကြိုးချိမယ်ပြီးရင်ဒီသုံးကြိုးလုံးမှာတပြိုင်တည်းဆွဲထုတ်လိုက်မယ်အဲ့လိုဆိုရင်ဘလို့တန်းရသွားပြီနော်ဒါဆိုဒါ row 1ပြီးသွားပြီ row 2ကိုသွားမယ် row 2ကိုသွားမယ်ဆိုရှင် for me နှစ်ချက်ချိမယ်ပြီးရင်တစ်ဖက်လှည့်လိုက်မယ်နော်လဲလာပြီလဲပြီးတော့ခါကြရင်ဒီမှာလဲတိုင်းတိုးတိုင်းရှည်လေးထိုးမယ်ဒီရေးရင်မယ်ပြီးပထမဆုံးတွေ့ရဲ့အပေါက်မှာနှစ်ကြိုးလုံးယူမယ်မျိုးနှစ်ကြိုးလုံးယူမယ်နော်နှစ်ကြိုးလုံးယူမယ်နှစ်ခုတစ်ခါစီချိမယ်အပ်ပြီးသွားပြီဆိုရှင်နောက်တစ်ခုမှလဲတိုင်းရှည်ဒီရေးရင်မယ်အမေဒီမှာကြတော့ဘာလို့လဲဆိုရှင်လိုင်းဖို့ပုံစံလေးရေးသွားမယ်လိုင်းဖို့ပုံစံကကြတော့ဘယ်လိုလဲဆိုရင် BL လို့ FL လို့ဆိုပြီးရှိတယ်အခုကဒီဟာ FL လို့နဲ့သွားမယ် front loop only လို့ခေါ်တယ် front loop only ဆိုတာကဒီမှာကြိုးကနှစ်ခုရှိတယ်ဆိုရင်ဒီဘက်ဟိုဒီမှာခြေခောက်လေးပေါ်မှာရှိနေတဲ့ဒီကြိုးအဲ့ဟာကို front loop only လို့ခေါ်တယ်အကယ်၍ back loop ဆိုရှင်ဒီရှိနေတဲ့နှစ်ကြိုးရဲ့ဒီဘက်ကကြိုးလေးကိုယူတာအဲဘက်လူလို့ခေါ်တယ်အခုတော့ front loop နဲ့ထိုးမယ် front loop နဲ့ထိုးမယ်ဆိုတော့ဒီကနေဒါချင်းမှာအရှိတပေါက်တော့ကဒီလိုမျိုးနှစ်ခုလုံးယူတယ်အခုကနှစ်ခုလုံးမယူဘူးဒီလိုမျိုးတစ်ကြိုးပဲယူမယ်အဲ့ဒါမျိုး front loop only လို့ခေါ်တယ်ပြီးရင်ပုံမှန်တိုင်းပဲကြိုးကိုဆွဲယူနှစ်ခုချီပြီးရင်နှစ်ခုကိုထပ်ချီဟုတ်ပြီနော်နောက်တစ်ပေါက်မှလည်း front loop နဲ့ပဲသွားမယ်ဖရုံးနဲ့တော့မယ်ဆိုတော့ sorry ရှင်းမယ်ဒီနှစ်ပေါက်ကနေအရှိတပေါက်ကိုပဲယူမယ်ကြိုးဆွဲယူမယ်နှစ်ကြိုးစီချိမယ်ဟုတ်ပြီနော်နောက်တစ်ပေါက်မှလည်း front loop only နဲ့ပဲသွားမယ်
จูชิมะเอดีตายเนี่ยเบ้ส่งดีน้องส่งปั๊มตายเนี่ยที่ต่อเลยไหมเนาะดีอันนี้ดีที่เราชอบทูราเลยป่ะเนาะเอาไปเอาสูตรเช่นดีน้องส่งดีเลสติชก็ดีอันนี้เนาะดีป่ะดีอะไรดีอะน้องส่งอุปกรณ์อะไรที่อุปกรณ์มาตายเองเช่นที่ฟรานซ์โอลีเนี่ยไปตัวอะไรเอาไหมอ่ะส่วนตายก็รู้ว่าเดี๋ยวมาฟรานซ์ไปตัวเองฟรานซ์เรื่องปงสารเดี๋ยวมาตัวไลฟ์พอปงสารดิไลฟ์พอตัวเดี๋ยวมาแต่ดิโจลี่ตัวปอปอมาพี่ทูรุชินตัวบ้ามาปอนั่นโจลงสวยเลยค่ะทูรุชินมาปอลมิวจูดคูเร่ฟรานซ์ปงสารในช่วงที่ประกาศดูไลฟ์พอปงสารดิไปตัวไหมเอาไปเนาะแล้วส่วนเราส่งสเตจมาพาลมเลยส่วนตู้ตะเปาแทมมาเป็นนักขู่โทมเองโจ้เลยนักโจ้ลงอยู่ไหมเดี๋ยวนักโจ้ลงอยู่ไหมอยู่ไรไหมนักขายใช่ไหมตะยี่ทะยี่ไหมเปาแทมแทมไหมนักขายใช่ไหมเราส่งตรงโจ้ลงโทรเลยไหมเอาไปเนาะแล้วส่วนเช่นกูถ้าส่วนรูดูที่ปิดตาไปนะเอาไปกูส่วนตัดรูตอมะตัดรูตอมะส่วนเช่นหน้าตาไหมพอมีนักเชื่อชิมไหมเป็นด่าเรื่อยๆไหมเอาไปต่อเช่นตั้งชีทูไหมเอากูส่วนเช่นตั้งชีทูเองนักจูลงจูไหมลงนักจูลงจูไหมนักฆ่าสีชิมไหมเราต้องบอกมาเลยเรามีนักจูโลชูไหมคุณน่ารู้ฟรานดูเป็นมิจูโลนักคุณลงตะขายชูไหมไอ้ที่ตายดีที่ตายชีดีถูต่อไปบ้างยายเราชอบถูวายดินดาวโซนนี่เขาเนี่ยปีมาดาลัสติชพี่เต้นี่ก่อนนี่ดาลี่อาลัสเต้เราไอ้สเตจเต้มาตายยังดีที่ถูต่อเลยบ้างนะเอาไปกูสูรเช่นแต่รู้ไอ้ที่น้องส่งอปากูยาวไปเนาะอ่ะส่วนไอ้ที่ป้ามาค่ะไล่ชอบทูเม่ลมโยนจูโลชูเม่จูสวยเม่นจูตะขาทูเม่เปียนเดียวขนาดทามเม่ตีเทียบีดีป้าถึงมาเว่จูทะยูบีนจูทะชีไลเม่น้องส่งดีต้องโลตัวใหญ่เนี่ยชีไลเม่เอาเนาะอ่ะส่วนแต่รู้ทรีดีปีตัวบีอ่ะส่วนแล้วจะรู้ฟูตัวเม่รู้ฟูส่วนพอมีนักเชนชิมเองเรียนที่เล่มเองหัวหน้ากาดีรู้ดูมาลงว่าชีสวยปงใส่ในทุกแก่ตัวเบสทุกความเองรู้ดูใจนี้ไปต่อไหมเนาะดีเยี่ยมเองดีเป็นมองน้องเป้ามานักโจลงชูเองโจสวยเองนักโจสีชีไลเองดีเยี่ยมเองน้องเป้ามาฟรานลูโอลี่ชีสวยลีไปต่อไหมเฮียเลี้ยวอยู่ไหมอินโจสวยไหมไต่ชีโทไหมน้องปองมาเลยไต่เดบต์ตัวไหมแล้วจะขอพี่น้องดีไต่เดบต์ดีน้องส่งอับเอามาไต่เงินที่ถูกต้องไหมแล้วจะกู้สูตรเช่นน้องส่งเป้ากูยาวพี่น้องส่งเป้ายาวเช่นเดียมาไต่ชอบปงเสน่ห์โทไหมน้องคู่ลงกูอยู่ไหมโจ้สวยไหมตะเช่นะโจ้สวยไหมปีนทะยิ้มไหมดีเป่าทำมาไหมแล้วตะเขาอยู่ไหมนะโจ้ชิมไหมปีนต้องลงชิไหลไหมเอาไปเนาะอาโซดาโรโฟที่ปิดตัวไปโรไฟต่อไหมโรไฟก้าในภูมินะเช่นปีนเลยไหลไหมโรทรีประเด็นได้ต่อไหมสโรดีนะโจ้ลงโคลงสวยบีอ๋อแต่ชิลีถูตัวเอาไหมเอาไปเนาะมันเข้าเป๋าเลยป่ะเด้เออเดียร์ดีดีไอ้กูท้องชอบทัวร์เลยป่ะเนาะน้องส่งเอาเป๋ามาก้าปงมาได้ไหมได้ชอบปงสันดีทัวร์มาป่ะเออแล้วน้องส่งเป๋ามาได้ยังเปลี่ยนตัวไหมเนาะกูส่วนน้องส่งเป๋ายาวพี่น้องส่งเป๋ากันเลยเชียร์หายได้รู้ไหมได้ชอบปงสันดีไหมทัวร์ไหมเราสองที่ต้องลงชีไลไม่เข้าไปเนาะเราสองกูปีตัวละรูไฟปีตัวละเราสองเช่นตัวที่ปงสันดีตาโอเบ่ต้องชอบต่อมาบ้าง
ที่เอามาส่วนตัว row 1ที่มาส่วน row 2 row 2มาส่วนตัวไทม์พอปงสันนี้เนี่ยตัวเด้ row 3อ่ะชูยูไว้ตัวเด้ row 4มาเปลี่ยนมีไทม์พอปงสันตัวเด้ row 5มาชูยูตัวเด้แล้วส่วนที่ประมาณ row 6ส่วนชิงไทม์พอลีตัวมั้ย row 7ยูยู row 8ไทม์พอ row 9นะคุณชูยูปงสันพี่ row 10มาไทม์พอปงสันเนี่ยตัวมั้ยเอ้ยดันดีอันนี้ดีที่โอเพียนมีอ๋อเราถัดจะจอถัดตัวปงสันมั้ยไลน์พอ6 7 8 9 10เอลูปงสันนี่เนี่ยตอบเนาะอะสออคูสรุปရှင်ดีโรดูปงสันไลน์พอเลโทมั้ยอะสอเอง6มาก็ไลน์พอ7มายูยู8มาไลน์พอ9มายูยูพี่10มาไลน์พอไอ้ดิไอ้เลเสร็จပြီးတော့โทรต่อได้ป่ะเนาะဟုတ်ပါပြီအခုဆိုလို့ရှင်ဒါ return ထီးပြီးသွားတဲ့အနေအထားပါပေါ့နော်မဟုတ်တယ်1 2 4 5 6 7 8 9 10 10ခုရှိတယ်အဲ့နောက်ဆုံးပြီးသွားပြီဆိုလို့ရှင်ဒီမှာဖုန်ကြီးတစ်ချက်ချိလိုက်မယ်တစ်ချက်ချိပြီးတော့ကြိုးဖြတ်လိုက်ပါမလားအင်းဒါလေးဆက်ထုတ်လိုက်ပါဘာလို့ဒါဆိုလို့ရှင်ဒါဖယ်ပြလို့ဖို့အတွက်ဒီအခန်းလေးရသွားပြီပေါ့နော်အားပြီးတော့လို့ရှင်နောက်ထပ်ချီမသုံးမန်းတဲ့ဒီအိုပဲဘေးကနေလိုက်ကုတ်လိုက်ခြင်းလဲဆိုလဲရတယ်နော်အခုကတော့ချီပြောင်းပြီးတော့ပြပါမယ်ဟိုဆိုဒါချီဖြူလေးနဲ့ထိုးပြပါမယ်ဟိုအရင်ဆုံးဒီအမှာslip knot ရေလောက်ပါမယ်အဲ့ဆိုရင်အခုဒီအမှာဘယ်နေရာမှာတောင်းလဲဆိုလို့ရှိရင်၅ခု၅ row မြောက်မှာလုပ်ပြမယ်1 2 3 4 5အဲ့ဆိုဒီ၅တိုင်မြောက်ရဲ့အပေါ်မှာအပေါ်ရဲ့ဒီနေရာဒီနေရာကဒီဘက်မှာဆိုရင်တော့ဒီနေရာကိုကျွန်တော်ဒီနေရာကသူဒါဆိုရင်ဖုန်ကြီးယူထားတဲ့နေရာပေါ့နော်ဟိုဒီအပေါက်နော်ဒီပေါက်ကိုသွားမယ်ဒီပေါက်နေမှာစားပြောထိုးမယ်ပြီးဒီကျိုးလေးကဒီကျိုးလေးအနောက်မှာไก่น้าเลยเนาะพี่มาไตโตตะแฉะโทรไล่พี่พี่ดีป้อมมาเป้ไตโตเนาะตะคาถัดโทรมั้ยไตโต2ไตเอาไปเนาะฮัลโหลดีป้อมมาไตโต2ไตมีตัวอยู่ซะเองดิบะดีป้อมดิနော်ဒီပေါ့နော်ဒီပေါ့ကဘယ်လိုလဲဆိုတော့ရှင်ဒီကနေအာတိုင်ရှင်းနှစ်တိုင်ပွားလာတာရှိလေဒီမှာတစ်တိုင်ဒီမှာတစ်တိုင်အဲ့နှစ်တိုင်ကြားတယ်လူကြားတယ်မှာထိုးရမယ်ဒီနော်ချီလေးကထိုးရင်ထိုးရင်လည်းတိမ်သွားလိုက်နော်ဒီမှာလည်းတိုင်တို့နှစ်တိုင်ထိုးပါမယ်တိုင်ဟမ်နှစ်တိုင်ဘယ်တော့ဒီမှာနှစ်တိုင်ရပြီเนาะအပီးလည်းနောက်ထပ်တစ်ပေါက်သွားမယ်နောက်ထပ်တစ်ပေါက်ကဒီဘက်ကဒီမှာဆိုရင်ဒါဖုန်ပြီးတက်ခဲတဲ့နေရာမနီးမဖုံးပြီးတက်ခဲ့နေရနော်အဲ့ဒီနေရာကိုထိုးမယ်ဒီမှာလဲတိုင်တူနှစ်တိုင်ထိုးမယ်တိုင်နှစ်တိုင်ဟုတ်ပြီနော်အဲ့ဒီနှစ်တိုင်အဲ့ဒီတိုင်းမယ်နောက်ထပ်ဒီဘက်အပေါက်မှာလဲတိုင်တူနှစ်တိုင်ထိုးမယ်တိုင်နှစ်တိုင်ပြီးဒ
ปากกาตีเป่าทำมาได้ตายหนึ่งตายทั่วแม่ตายหนึ่งตายมีดีน้ำมาเลยตายโดนตายทั่วแม่ตายหนึ่งตายเข้าไปเนาะถ้าโดนตายยาวน้องส่งทีเนี่ยยาวตัวบีทีเนี่ยยาวตัวลูกเชนทีอับเป่าตีเป่าเทมาไต่ตู้ต้องไต่ทูไหมดีเท่านี้ไอ้สูรุษเองดีเท่านี้ดีเท่านี้ดีเท่านี้ส่วนไต่ตู้ต้องไต่ทูไหมไต่ไต่ไต่ต้องไต่นั่นเป็นเรื่องลีบจะไต่อาบีดีว่าปอดมาเลยไต่ตู้ลีดีทูต่อไหมดีว่าปอดมาแต่บ้าหูแต่เชื่อสิในทูไหมเนาะมีมาแล้วได้ดูมาปวารอเปล่าดูได้ดูทุ่ยทุ่ยเนี่ยดีน้องก็ชิลี่เดียวรู้ติงตัวอะไรเนาะถ้าสูบดีท้องยาวลายวิท้องยาวลายสวยดันต้องจัดทั่วไหมได้ดูต้องการทั่วไหมแต่ขานะขาต้องอ่ะเนาะอ่ะสวัสดีมาได้ดูต้องอ่ะยาวิอาบีดีเบอร์กุศลามะดีเบอร์ลามะสวยดีเบอร์โอ้โทรมาสวยดีอ้อได้ไหมนัดตายนัดตายนัดตายสิโทรมาเนาะเราประมาณสองดีมาดีเนี่ยนี่ทางโต้มาเช็ดโทรไหมเนาะเอ็นดีเป่ามาไต่ตรงนั้นเช็ดทูแม่เอ็นดีอามาไต่ตรงนั้นเช็ดทูแม่ตัวดีทั่วเลยอ่ะเป่าลีเรียพอมีนั่นเช็ดแต่ทายเนี่ยเอ็นดีไต่ชีรีทูราเนี่ยเอ็นไอ้เนี่ยมาเว็บพอมีนั่นเช็ดดีทูทูตัวละเนี่ยมันรู้ยากไปเนาะดีกูดีเนี่ยส่วนดาพมีนั่นเช่ทูเกเรเนี่ยปะดาสูรเชนดาชิโอทูไรเนี่ยรู้ไรรู้ไรเราสมาดาชินาตายกูชงนาเรเอรีชงนาดาชินาตายจ่าเรมาตัวทูละปะดาสูดาพมีนั่นเช่เนี่ยเอ้ยตันดีเบ้ตันดูเรโก้นาตันสีทูตัวบ้าไหมเนาะอ่ะส่วนดีเนี่ยที่ยาวลาบีดีมาเลยตันดูนาเช็ดทูไหมอ่ะส่วนกูเท้าของยาวลาบีเท้าของยาวลาบีเนาะที่เท้ายาวลาบีส่วนใหญ่เนี่ยหัวหน้าก็ที่ประชันดูไปตัชสีตัวแม่ที่ก่อนหน้ามาส่วนผมมีไต่ดูตรงหัวถั่วไหมเนาะไอ้สูตรที่มาเราส่งที่พี่ตัวอีพี่ตัวไอ้สูตรเช่นสลิปสเตนเนอร์ดอมแม่ที่จะส่วนที่ก่อนปนมาส่งทัวร์อะไรที่เป่าเท้าเวมีโอจูลาสุยวิโยนั่นสิมาชิลได้ไหมเอาไปเนาะปีนตีจองลูกผมมีแต่ฉันเนี่ยตีได้ไหมปีนตีจุลิสัตว์ทั่วไปอาสวยกูยาบีเอาไปเนาะมาดูดาวโซ่ดีเพียบเลยปงสันนี่ยาบาบีปีโรชิเงี้ยเกาสิจูมาชิบยาไหมเนาะเกาสิจูมาชิเงี้ยเนาะดีจุลิเดียวเทมาเปียมิโรเต็มมีตัวอะไรบ้าง
นาะยาไปเนาะอาบินติจูซาบิโอมาเทจันเลยยาเลยพยาไล่เลยนะเนาะไปเนาะพี่น้องเอ๋ส่วนเอ๋กูดีเอาดีกองซีจูมาชิบะแม่ชิบะส่วนยังส่งมาม้าบูโรเลยดีกองแพนด้าเป็นสีเอ๋กูดีปะกาดีไลฟ์ออทูราเลยปะกูอัลลาไปทาบิโร่เข้าแม่พี่น้องส่วนเพียบปงสันนี่ลงแม่เป็นตัวอะไรได้มาท้าดีกองซีจูเลยอยู่ฮันออกมาดีท้าเลยแม่น้องอ่ะพี่เองตัวดีเลยมาชิมจูอารอปานได้ชิชิยาเนาะอ่ะพี่เนี่ยไปชิชิดีกูทุเรศยาวเนี่ยพี่พี่ช้ายาวเนี่ยพี่พี่ชิวยาเนาะอ่ะมาเทน่าอะไรไหมเนาะอ่ะพี่ตัวเองดีทวนดีเลยจูปะไรไหมดีชิมจูกูคำนั้นจีดีชาทาระกามาเลยแม่ที่ชิลวันนี้ไปชูบิโอลมาส่วนบูบิโอชูวันนี้มาเลยยาลีโอโดนันเน่ขายเอาลูกที่ชาลีลูกไปบ้างดีชีได้ใช่มาดีเลยอะหายอยู่ยังทุดูแท้ๆอยู่รอเราเนี่ยบ่เนาะแต่อาถูกว่าค่ะจะรู้สิจะมาล่าละไม่รีบจะรู้ปะเนาะแล้วส่วนยังกูชาลีจะไรบ้างบีเอาไปนะยาบีเดี๋ยวเราโกดีเอาลูเจนเดี๋ยวเราลูบีตัวไปสรุปเองนี่น้องพ่อมาที่ช่วยน้องโคชิไรบ้างเนาะได้ปะตีจางลูกน้องเราจะเข้าเรียนทัชชีได้ปะแม่น้องถ้าพี่ทอพี่สรุปเนี่ยดีฮันดีเนี่ยจากส่วนยากูพยายามดียาทับพี่เนาะที่มีเรื่องดีนอกก็จูเลียวแทนนี้ในรอบจากส่วนไรไหมอดีก็รอดีเลี้ยนี่ชีได้จูเลียมาเปลี่ยวตัวโบไปรู้แล้วว่าเอาเป็นนะถ้าสวยยาบีเนาะยาบีสวยเช่นดิจูลีโอพยาลาลูยาบาบีดูสิดีจูเลียวมาเทๆพี่ตัวไหนบ้างเนาะอ
โอเคโอเคเนาะถ้าพี่เอาแท้ไม่แท้กันเนาะสุดที่จูเลียวะสไลด์ดูยากเนาะดูแบบกูเลยไอ้รูปแบบเท่าไหร่เนาะเอซูปีตัวแบบนี้เนาะลุงโยเพียบปองซันปองซิจูลาลาลีทูปีตัวแบบนี้ลุงโยลีดิช้าอย่างลีเนี่ยเลยดูวิดีโอเลยทูยาไปเนาะดีกาดีเลยสีอะไรไม่เพียวตัวกูเลยไปดูสิปีหน้านี่ทวันนี้ชีไปสิอากูรู้จะเข้าบ้านเนาะแต่ยี่ลีปีตัวรู้ป่ะอารมณ์ไม่ถูกใจบ้านเนาะอารมณ์ที่สุดมาเลย